ఛానల్ పల్లె ప్రస్థానం. సరికొత్త సింగర్తో మీ ముందుకి రావడం జరిగిందండి. తను ఎవరో కాదు, రవళిక గారు. నమస్కారం. నమస్కారం అక్క. రవళిక గారు ఎక్కడి నుంచి వచ్చారు? మాది చందనపల్లి గ్రామం, నల్గొండ జిల్లా అక్క. మీ కుటుంబ నేపథ్యం గురించి చెప్పండి. మా నాన్నగారు వ్యవసాయం చేస్తారు, అమ్మ కూలి పని వెళ్తుంది. నాకు ఒక అక్క ఉన్నది. అక్కకి రీసెంట్గా 1 year అవుతుంది అక్క, మ్యారేజ్ అయింది. ఓకే, ఏం చదువుకుంటున్నారు? నేను బీటెక్ చేస్తాను. నీ వాయిస్ని ఫస్ట్ గుర్తించింది ఎవరు? నువ్వు సింగర్ అని గుర్తుపట్టి నిన్ను బయటికి తీసుకొచ్చింది ఎవరు? అలా అయితే ఫస్ట్ అది మా పేరెంట్సే అక్క. మా నాన్న కూడా సింగరే అక్క. చాలా సాంగ్స్ పాడారు, అంటే రికార్డింగ్ ఏం చేయలేదు కానీ పాడుతూ ఉంటాడు ఊర్లో ఇలా పనికి వెళ్ళినప్పుడు అలా ఇలా. ఇంకా అమ్మ కూడా కొన్ని సాంగ్స్ పాడుతుంది. అలా నాకు అలవాటు అయిపోయింది వాళ్ళ సాంగ్స్ వింటే. ఇంకా స్కూల్లో పర్ఫార్మెన్స్ ఇస్తూ స్టేజ్ పైన పర్ఫార్మెన్స్ ఇవ్వడం, ఫస్ట్ ప్రైజ్ రావడం, ఇలా చాలామంది నన్ను గుర్తించారక్క. నువ్వు చాలా బాగా పాడుతున్నావు, సింగర్ కావచ్చు, పాడు అని. సో మరి సాంగ్తో స్టార్ట్ చేద్దాం. ఒక పాట పాడండి. మాది నల్గొండ జిల్లా కాబట్టి ఫస్ట్ నేను నల్గొండ జిల్లా పాటతోటి స్టార్ట్ చేస్తున్నాను. తెలంగాణ గుండె చప్పుడురో నా నల్లగొండ, ఉద్యమాల పోరుగడ్డేరో నా నల్లగొండ. తెలంగాణ గుండె చప్పుడురో నా నల్లగొండ, ఉద్యమాల పోరుగడ్డేరో నా నల్లగొండ. నల్లరేగడి పల్లె బంగారం నా నల్లగొండ, పోరాటపు ఎర్ర సింధూరం నా నల్లగొండ. రజాకారుల పోరులో నా రాజుకున్న నిప్పుకొండ, చరితలో ఏ యుద్ధమైన శంఖమూదే రాచకొండ. రవళిక గారు, మీరు పాడడంతో పాటుగా రాస్తారు అని కూడా విన్నాను. మీరు రాసిన పాట ఏదైనా ఉందా? ఉన్నదాక. నేను పాడటంతో పాటు నేను రాసిన పాటలే నేను వాడతాను. రీసెంట్గా మొన్న ఎలక్షన్స్ అప్పుడు కూడా పొలిటికల్ సాంగ్ వాడిన, అది నేనే రాసిన, కోమటిరెడ్డి గారి మీద. అది నేను ఇప్పుడు వాడతాను. కారం పొడితో కదిలిన చెల్లేరో, కలిబండను ఎత్తిన పల్లె, ఉప్పెనలా కదిలెను ఊరూరు, ప్రభుత్వానిపై చేసెను పోరు. నియంత పాలన నిలువున కూల్చగా, నిప్పు కనికలై నిక్కు తేల్చగా, తెలంగాణ నల్లగొండ జిల్లాలో జంగు నడిపిరి కూలి తల్లులు. చల్ జాగోరే జాగో, కదిలిందిర కాంగ్రెస్, జనజాతరలో నేడు రణగర్జన చేసేనా. గేయాలలో ఒక మంచి పాట పాడండి మా ప్రేక్షకుల కోసం. ఓకే అక్క. పచ్చాని నా పల్లెటూరు, పాడి పంటల గలసేల ఏరు. పచ్చాని నా పల్లెటూరు, పాడి పంటల గలసేల ఏరు. కరువు కోరల చిక్కేనమ్మా, కోటి కష్టాల పాలాయేనమ్మా. ఉత్తరాన ఉరుము లేదు, దక్షిణాన మెరుపు లేదు, నింగిన చుక్కలు లేవు, రంగు రంగుల హరివిల్లు లేదు. చుక్క నీరు లేని ములక, పాల కంకైన దొరకాని చిలక. ఎటుపోయే నోవాన చినుకు, అయ్యో ఏమి చెప్పను పల్లె బతుకు. పచ్చాని పచ్చని పచ్చాని నా పల్లెటూరు, పాడి పంటల గలసేల ఏరు. కరువు కోరల చిక్కేనమ్మా, కోటి కష్టాల పాలాయేనమ్మా. చాలా బాగా పాడారండి. ఆ వాయిస్లో బేస్ తెలుస్తుంది. మీరు స్టూడియోలో పాడిన అన్నారు కదా, కోమరెడ్డి వెంకరెడ్డి గారి సాంగ్. అవునక్క. ఆ అవకాశం ఎవరిచ్చారు మీకు? ఆ అవకాశం అంటే నాకు ఎవరు ఇవ్వలేదు. ఫస్ట్ అయితే నాకు డేవిడ్ సార్ మ్యూజిక్ డైరెక్టరు, ఆయనకి సుచరిత రికార్డింగ్ స్టూడియో ఉన్నది. ఆ సార్ అయితే నన్ను ఏదో సినిమా షూటింగ్లో ఉన్నప్పుడు యాక్టింగ్కి కావాలంటే నేను వెళ్ళినాక అదే ఫస్ట్ టైం సార్ని కలవడం. అక్కడ యాక్చువల్లీ నేను సింగర్, ఆయన మ్యూజిక్ డైరెక్టర్ కాబట్టి నేను సింగర్ని పాట పాడితే నాకు ఏమైనా ఛాయిస్ ఇస్తారేమో అని పోయినా, యాక్టింగ్ అని చెప్పి పోయినా. కానీ నేను ఆయన ముందు సాంగ్స్ 2-3 పాడి వినిపించిన తర్వాత నా గొంతు బాగుందని చెప్పి ఆయన స్టూడియోకి తీసుకెళ్ళి ఇంకా రికార్డింగ్ సాంగ్స్కి కూడా కోరస్ పాడించడం. తర్వాత నా ఫస్ట్ పాట మొన్న పొలిటికల్ సాంగ్ నేనే రాసి పాడిన దాన్ని, అది నాకు ఎవరు అవకాశం ఇవ్వలేదు. నాకు ఎలక్షన్స్ వస్తున్నాయి కదా, ఈ వెంకరెడ్డి సార్ మీద పాడి రాసి వినిపిద్దామని చెప్పేసి నా సొంతంగా నేనే రాసి సార్కి ఒకసారి వినిపిస్తే ఆయన స్టూడియోలో మంచిగా ఉందని చెప్పి రికార్డ్ చేసిండు. అదే నా ఫస్ట్ అవకాశం, ఆ సారే ఇచ్చిండక్క.
పొలిటికల్ సాంగే ఒక్కటే రాసారా, ఇంకేమైనా రాసిన పాటలు ఉన్నాయా? ఉన్నాయక్క. నేను అంబేద్కర్ సాంగ్ కూడా రాసినాక మొన్న అంబేద్కర్ జయంతికి ఇయర్లో పాడిన, రిలీజ్ కూడా అయింది. ఇప్పుడు శ్రీ యొక్క గొప్పతనం గురించి పాడి వినిపించారు కదండి, నెక్స్ట్ అమ్మ గురించి పాడండి మా ప్రేక్షకుల కోసం. ఓకే అక్క. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరము. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరము. తల్లి గర్భగుడిలో ఉన్నప్పుడు, రక్తముద్దై ఎదుగుతున్నప్పుడు, నవమాసాలు నిండుకున్నప్పుడు, అమ్మయ్యగా నేను కడుపు నుండన్నప్పుడు, కత్తి మీద సాము వేసినట్టుగా కొండంత నొప్పులు అమ్మ తీసుకుంటూ, జన్మనిచ్చి కొత్త లోకాన్ని చూపెడుతూ, సచ్చిన శవమూలె సొమ్మసిల్లునమ్మ. అమ్మంటే ఎంత గొప్పదో బ్రహ్మకైనా వర్ణింప విషమౌన, ఎన్ని జన్మాలున్న కౌలు కలమును అమ్మ ప్రేమను రాసిన తీరున. పొద్దు పొద్దున లేచి నీ నామమును తలచి నిన్ను పూజించిన నీరునము తీరున అమ్మా. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరము. ఆస్తి పాస్తులు ఎన్ని ఉన్నా లేకున్నా, మేడ మిద్దలు లెక్కలేనన్ని ఉన్నా, కన్న కడుపే ఆస్తి పాస్తులు అనుకుంటుంది, కడుపు తీపే మేడ మిద్దలనుకుంటుంది. జ్వరం వచ్చి ఒళ్ళు కాలితే అమ్మ గుండె నిండా బాధ ఉంటుంది, ఓ దేవుడా నా కడుపును కాపాడమని వేడుకుంటుంది. బిడ్డ లేచి ఆడి పాడినప్పుడే అమ్మ ముఖమున కోటి దీపాలు వెలుగును అమ్మా. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరము. మీ ఫేవరెట్ సింగర్ ఎవరు? నాకు నచ్చిన సింగర్ అంటే అందరు బాగానే పాడతారు అక్క. నాకు ఇష్టమైన సింగర్, నా ఇన్స్పిరేషన్ అంటే ఇంకా మంగ్లీ అక్క గారు నాకు చాలా ఇష్టం. ఆమె వాయిస్ అంటే కూడా నాకు చాలా ఇష్టం. చాలామంది నేను పాడినప్పుడు కూడా మీ వాయిస్ మంగ్లీ లాగా ఉంది అని అనడం, నాకు అక్కే ఇన్స్పిరేషన్ మంగ్లీ. ఒకసారి అక్క పాట పాడేద్దామా మరి? ఓకే అక్క. జాలే పోసినవేమయ్యా ఓ జంగమయ్య, రైకే గుట్టినవేమయ్యా, జాలే పోసినవేమయ్యా జంగమయ్య, రైకే గుట్టినవేమయ్యా, జాలపై జల్లారు పోయి జాజికాయల పోత పోయి, జాలపై జల్లారు పోయి జాజికాయల పోత పోయి, సిగురు జబ్బాల సుందర సిల్కమూర్తి జలబోయి, గునుగు గుబ్బాల చందన గురుగింజల జలబోయి, రైకముడి కట్టుకోన రత్నాల జలబోయి, ఈపున ఇంజమునయి పక్కన మానికమయ్యి, తంబున త్రిశూలమయ్యి, నిన్ను పోయి నన్ను పోయి నిలువుటద్దాలయ్యి, అద్దముల్లా చూసుకుంటే ఇద్దరన్నా కలిసేటట్టు, జాలే జంగమయ్య జాలే అబ్బ జాలే, జాలే పోసినవేమయ్యో జంగమయ్య, రైకే గుట్టినవేమయ్యా, జాలే పోసినవేమయ్యో జంగమయ్య, రైకే గుట్టినవేమయ్యా, అయ్యా అంచుకు అద్దాలు పోయి లంచం ఇస్తా మంచిగయ్యి, అంచుకు అద్దాలు పోయి లంచం ఇస్తా మంచిగయ్యి, ఇయ్యకుంటే పట్టిసయ్యి ఇంట్లకు గుంజుకపోయి, ముద్దులో నా జంగమయ్య ముద్దబంతి పూలు పోయి, జాలే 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 జా, జాలే పోసినవేమయ్యో జంగమయ్య, రైకై గుట్టినవేమయ్యా. ఒక్కసారిగా మంగ్లీ గారు వచ్చి పాడినట్టు అనిపించింది, చాలా బాగా పాడారండి. ఫోక్ సాంగ్సే పాడతారా, ఇంకా మూవీ సాంగ్స్ ఏమైనా పాడతారా? మూవీ సాంగ్స్ కూడా పాడతాక. నా కోసం ఒకటి. ఓకే. పేరెట్టి నేనెట్ట పిలిచేది తలిచేది నా ఇంటి పెనిమిటివే, బొట్టెట్టి ముద్దెట్టి నన్ను సేరదీసిన దేవుళ్ళ సరిసాటువే, నా బంగారి మామ నా బలసారి మామ, నా మెల్లో నీ నల్ల పూసల్లమని పూసవే, నా సుడిగాలి మామ, ఇస్సంతా నన్నట్ట పోనే పోనీయవు, కూసుంత పంజయ్యనియవు, ఇంతోడివే గాని సంటోడివే నువ్వు, ముద్దిస్తే మారాము సయ్యవు, గాలి కౌగిల్లుగా సుట్టి ముట్టేసు ఉంటావు, ఊపిరాడ నీవురయ్యా, నీ పుట్ట మచ్చలకు తోడబుట్టినావు, నీకు నాకు దిష్టి తీయ, అంత ఇష్టమేందయ్యా అంత ఇష్టమేందయ్యా అంత ఇష్టమేందయ్యా నీకు,
నా మీనా అంత ఇష్టమేందయ్యా నీకు. రవళిక గారు, మీ నాన్నగారు సింగర్ అన్నారు కదా, అవునక్క. మీ నాన్నగారు రాసిన పాట ఏదైనా ఉంటే పాడండి. రాసిన అంటే మా నాన్న ఓన్గా ఏం రాయలేదక్క, ఇట్లా ఊరిలో పని చేసుకుంటూ ఉన్నప్పుడు నార్మల్గా వాడుతూ ఉంటాడు. సరే మా నాన్న పాడినప్పుడు నేను విన్న సాంగ్ నేను వాడతాక. చిన్ని చిన్ని దానివే ఓ పిల్ల పజ్జన్న గోసేదానా, చిన్ని చిన్ని దానివే ఓ పిల్ల పజ్జన్న గోసేదానా, ఆ కల్లుదు పళ్ళు నిన్ను కోరి వస్తీని కాపీ జొన్నలు కాయవే, ఆ కల్లుదు పళ్ళు నిన్ను కోరి వస్తీని కాపీ జొన్నలు కాయవే, వేలు పట్టేవాడివా ఓ పిల్లగా పూలు తిరిగేవాడివా, వేలు పట్టేవాడివా ఓ పిల్లగా పూలు తిరిగేవాడివా, పాలు పెరుగు తాగి పట్టే మంచం మీద పావలించేవాడివా, పాలు పెరుగు తాగి పట్టే మంచం మీద పావలించేవాడివా, ఒట్టేసి చెబుతున్నానే ఓ పిల్ల కట్నాలు నేనడగనే, ఒట్టేసి చెబుతున్నానే ఓ పిల్ల కట్నాలు నేనడగనే.